และจะได้จุดเทียนธูปเครื่องทองน้อยเพื่อบูชาเบื้องหน้าด้วยนะครับ ท่านพระครูวิบูลย์ภาวนานุสาสน์ เจ้าวัดห้วยบง จะได้เป็นผู้แทนคณะสงฆ์ได้จุดเทียนธูปเพื่อบูชาเครื่องทองน้อยเบื้องหน้าครับ ขออาราธนาคณะสงฆ์และขอเชิญคณะศิษย์ทุกท่าน ทุกรูปทุกท่านได้กล่าวคำบูชาพระรัตนตรัยโดยพร้อมเพรียงกัน Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. ขอเรียนเชิญตัวแทนท่านแขกผู้มีเกียรติหนึ่งท่านได้ประเคนพานดอกไม้ สมาทานเบญจศีลแด่ประธานสงฆ์ ขอเรียนเชิญครับ ท่านไหนก็ได้นะครับ ที่สะดวกอยู่ข้างหน้า ขอเรียนเชิญพ่อกิจใจ ชัยอาจ วัดมิตรนาถ สมาทานเบญจศีลพร้อมกันนะครับ Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa arahato sammāsambuddhassa. Namo tassa bhagavato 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 arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ Yathāpi selā vipulā nabhaṃ āhacca pabbatā samantā anupariyeyyuṃ niggonthenā catuddisā evaṃ jarā ca maccu ca adhivattanti pāṇino. Khattiye brāhmaṇe vesse sudde caṇḍālapukkuse na kiñci parivajjeti sabbamevābhimaddati. Na tattha hatthīnaṃ bhūmi na rathānaṃ na pattiyā na cāpi mantayuddhena sakkā jetuṃ dhanena vā. Tasmā hi paṇḍito poso sampassaṃ atthamattano buddhe dhamme ca saṅghe ca dhīro saddhaṃ nivesaye. Yo dhammacārī kāyena vācāya uda cetasā idheva naṃ pasaṃsanti pecca sagge pamodati. Yassa saddhā tathāgate acalā supatiṭṭhitā sīlañca yassa kalyāṇaṃ ariyakantaṃ pasaṃsitaṃ saṅghe pasādo vijjāca ujubhūtañca dassanaṃ atthalitopi taṃ āhu amoghaṃ tassa jīvitaṃ. Tasmā saddhañca sīlañca pasādaṃ dhammadassanaṃ anuyuñjetha medhāvī saraṃ buddhāna sāsananti. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe saṅkhārā aniccāti. Taṃ tathāgato abhisaṃvujjati abhisameti. Abhisaṃvujjitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā aniccāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe saṅkhārā dukkhāti. Taṃ tathāgato abhisaṃvujjati abhisameti. Abhisaṃvujjitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā dukkhāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā. Tato abhisammojati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe dhammā anattāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Sabbe saṅkhārā aniccāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe saṅkhārā dukkhāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe dhammā anattāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Appakā te manussesu ye janā pāragāmino, athāyaṃ itarā pajā tīramevānudhāvati. Ye ca kho sammadakkhāte dhamme dhammānuvattino, te janā pāramessanti maccudheyyaṃ suduttaraṃ. Taṃ dhammaṃ vippahāya sutaṃ bhāvetha paṇḍito, okā anokamāgamviveke yattha dūramaṃ. Tatrābhiratimiccheyya hitvā kāme akiñcano, pariyodapeyya attānaṃ cittakklesehi paṇḍito. Yesaṃ sambodhiyaṃ anesu sammā cittaṃ subhāvitaṃ, ādānapaṭinissagge anupādāya ye ratā, khīṇāsavā jutimanto te loke parinibbutāti. Avijjāpaccayā saṅkhārā, saṅkhārapaccayā viññāṇaṃ, viññāṇapaccayā nāmarūpaṃ, nāmarūpapaccayā saḷāyatanaṃ, saḷāyatanapaccayā phasso, phassapaccayā vedanā, vedanāpaccayā taṇhā, taṇhāpaccayā upādānaṃ, upādānapaccayā bhavo, bhavapaccayā jāti, jātipaccayā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā sambhavanti. Evametassa kevalassa dukkhakkhandhassa samudayo hoti. Avijjāya tveva asesavirāganirodhā saṅkhāranirodho, saṅkhāranirodhā vedanānirodho, viññāṇanirodhā nāmarūpanirodho, nāmarūpanirodhā saḷāyatananirodho, saḷāyatananirodhā phassanirodho, phassanirodhā vedanānirodho, vedanānirodhā taṇhānirodho, taṇhānirodhā upādānanirodho, upādānanirodhā bhavanirodho, bhavanirodhā jātinirodho, jātinirodhā jarāmaraṇa anāyāsā nirujjhanti, evamme hoti. Yadā have pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa atthassa kaṅkhā vapayanti sabbā, yato pajānāti sahetu dhammaṃ. Yadā have pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa atthassa kaṅkhā vapayanti sabbā, yato khayaṃ paccayānaṃ aveti. Yadā have pātubhavanti dhammā ātāpino jhāyato brāhmaṇassa vidhūpayaṃ tiṭṭhati mārasenaṃ sūro va obhāsayamantalikkhanti. Atītaṃ nānvāgameyya nappaṭikaṅkhe anāgataṃ, yadatītaṃ pahīnaṃ taṃ appattañca anāgataṃ, paccuppannañca yo dhammaṃ tattha tattha vipassati, asaṃhiraṃ asaṅkuppaṃ taṃ viddhā manubrūhaye. Ajjeva kiccamātappaṃ ko jaññā maraṇaṃ suve. Na hi no saṅgarantariṃ ahorattamatanditaṃ, taṃ ve bhaddekarattoti santo ācikkhate munīti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bāhuṃ sahassamabhinimmitasāvudhantaṃ grīmekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvan Pasākaṭṭhañgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā, ciñcāya duṭṭhavacanaṃ janakāyamajjhe, santena somavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ, vādābhiropitamanaṃ atiandhabhūtaṃ, paññāpadīpajalito jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ, puttena therabhujagena damāpayanto, iddhūpadesavidhinā jitavā munindo, tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ, brahmaṃ visuddhijutimiddhibakābhidhānaṃ, ñāṇāgadena vidhinā munindo, tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā, yo vācano dinadine sarate matandī, hitvānanekavividhāni cupaddavāni, mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ, pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu, sādhu, sādhu. ลำดับต่อไปจะได้สูตรมหาบททาน โอกาสเวรทานเป็นลำดับสืบไปนะครับ Ahaṃ vandāmi sabbabandhūtanaṃ, sabbaṃ dosaṃ khamatha me bhante. Sādhu, sādhu, okā กษา Bhante ข้าแด่องค์พระพุทธังตนประเสริฐ พระธรรมดีล้ำเลิศ จื้นเจียงคาน พระสงฆ์ผู้ใจบานงามบ่เศร้า ยิ่งล้อมเรียกว่าพระแก้วเจ้าตังสามประการ ในตี้ข้ากาละวันนี้ก็หากเป็นวันดี ทิฏฐิอันวิเศษ เหตุว่าเดือน 8 ออก 14 ค่ำ กำว่าได้วันพฤหัสบดีตี้ 30 เดือนเมษายน พุทธศักราช 2569 ก็มาจุจอดรอดเถิงเถิงยังเจ้าสมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลายตังสองคณะ คณะตังภายในและภายนอก คนแห่งห้องภายใน หมายมีท่านพระเดชพระคุณหลวงพ่อท่านเจ้าคุณ พระสุวรรณเมธี เจ้าอารามอธิปติวัดพระธาตุเจ้าศรีจอมทอง พร้อมกับโดยผู้ช่วยเจ้าอาวาส ภิกขุสามเณรเจ้าจุตนจุองค์ องค์หนแห่งห้องภายนอก หมายมีศรัทธากุรุอุปถากสันนิบาตตันเข้า ศิษย์สาวเจ้าบ้านผู้เฒ่าผู้แก่ พ่อแม่พี่น้องมูลศรัทธาผู้ข้าตังหลาย ก็ได้ปากั๋นสนงคงควายตกแต่งแห่งดาตาน ก็มาเป๋นก๋านบรมวล อันดีงามพร่ำพร้อมเถิงตี้จักนบนอบน้อมยื่นถวายเป๋นตาน ผู้ข้าตังหลายจึงมีบุปผาบานดวงดอก ข้าวตอกดอกไม้นำสู่คันโธทกะ มาวางไว้ใส่เหนือขัน เพื่อจะขอสุมายังพระแก้วเจ้าตังสามประก๋าน พร้อมกับตังไตรยวัตถุตัณหาอันมีหลายหลาก สัพพะพร้อมภาคเสียงจุอันอัน โดยดังผู้ข้าจะขอเว้นวางกล่าวไว้ ยามเมื่อสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายม่อนไทยได้ตกแต่งแห่งซึ่งของตาน หลอนว่ามีจิตใจ๋บ่จื้นบ่บานมัวมืด ได้กล่าวกำลังเลิศโมโหนับปะโลออกปาก กั๋วเป๋นกำอันกล้าหยาบ วจีกรรมอันนึ่งก็มากั๋วผิดจากกองธรรม อันดีงามมีสามสิ่ง คือบุพกเจตนาอันยิ่งหลอนบ่ได้บังเกิดขึ้นแต่ในใจ๋ มุญจนะเจตนา หลอนว่ามีจิตใจ๋อันบ่ขาวใสผ่องแผ้ว อปราภกเจตนาอันได้หื้อตานแล้วบ่มีใจ๋ผ่องแผ้วจมจื้นและยินดี บ่มีปีติตื่นต้องได้อ่วงคองโดยโลภะมัจฉิรธรรม สมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลายก็มากั๋วเป๋นโทสนกรรมอันมาตี้แปด จึงจะโปรดแขวดขอสุมาขอพระติทลายรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านพร้อมกับตังไตรยวัตถุตานไพร่โพธิ์อนุญาตโต้ษหมู่เวรกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่นกล้า อันจะแหมฮับตับเสียยังหนตางคืนสู่จั๊นฟ้าและเนรปาน ขอใค่เกิดเป๋นอุตตมตานอันประเสริฐหมดใสแก่สมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลายจุตนตนจุคนคนจุใหญ่น้อยใจ๋ยิ่ง ขอหื้อสมดังกำคะนิงใฝ่อ้าง อย่าได้หลอนเคินค้างอยู่เฮิงนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี Kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atīta paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Suṇantu devarājā brahmā yamalokapālā dharaṇī ca phuṭā sirimābhidhānā bhummākā rakkhā tassa seṭṭhe tasmā tumhehi anumodamanā bhonto devasaṅghayo. ฟังลา ฟังลา หมู่เทพดาวพรหม พืชดาวเขตพงไขธรณี แผ่นพื้นทะเลอากาศกว้างโกศสังขยาไพรพนม แผ่นพืชกรมอัน งดาวด่านดงลี ตังนาทิยนำทุกเตือนธรรมสละสะเล ตังสิญญาและวัลลี ตังกิริปัมปะเตนานาโคเท สุเลอันมนต์มากุมพันกันธรรมปัญญักตังอารักษ์มเหสีไตรลาอเวจีธีระเท้ายมพิบาลเท้าจตุโลกบาล ตังสี่จอมเจื้องเงาราชองค์อินทร์อมนุษย์โลกหมู่เมืองดินอมรินทร์จันทร์ฟ้าชะกามาผู้ข้าจนแล้วทั่วตังปวงโสรสะแผ่ถึงพรหมมวลมาก ทลาบต่อเต้าเนวสัญญาผู้ข้ายอยกมือ 10 นิ้ว ตั้งหว่างคิ้วไก่เกศา ขอจงขอให้ทิพพทวรา เยาะยองเยี่ยมกะวันตียออัญจุลีพิหวั่นไหวโมทนา ซึ่งวรขีญาบุญทานแห่งเจ้าเก๊าเงาสมณะศรัทธา และมูลศรัทธาผู้ข้าทั้งหลายน้อยที่ข้ากาละวันนี้นั้นจงจักมีเตี้ยงแต๊ดีหลี Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhiṃ āgañchiṃ anantañāṇo lokuttamo. Taṃ paṇamāmi buddhaṃ, taṃ paṇamāmi dhammaṃ, taṃ paṇamāmi saṅghaṃ. Sādhu sādhu okāsa bhante. ข้าแด่พระปรมวิโรจน์โสตอุดมบรมพุทธาติรัตนทลายผ่านแผ้วพระแก้วเจ้าทั้งสามประการยังคงสะเทืองเรืองเลือ เพื่อหื้อเป็นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาทั้งหลายดี และอาจจะในวันนี้ก็หากเป็นวันดีทิฏฐิอันวิเศษเหตุว่าเดือน 8 ออก 14 ค่ำ พร่ำว่าได้วันพฤหัสบดีที่ 30 เดือนเมษายน พุทธศักราช 2569 ก็มาจูจอดลอดถึงตึงยังเจ้าสมณะศรัทธา และมูลศรัทธาผู้ข้าทั้งหลายทั้งสองคณะคณะทั้งภายในและภายนอก คนแห่งห้องภายใน มาให้มีท่านพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระสุวรรณเมธี เจ้าอารามอธิปติวัดพระธาตุเจ้าสะหลีจอมทอง พร้อมกับโดยผู้ช่วยเจ้าอาวาส ภิกขุสามเณรสาธุเจ้าจุตนจุองค์องค์ คนแห่งห้องภายนอกไม่มีศิษย์สาวเจ้าบ้านผู้เฒ่าผู้แก่ พ่อแม่พี่น้องมูลศรัทธาผู้ข้าทั้งหลาย ก็ได้ปากั๋นสะดงคงควายตกแต่งแป๋งพร้อมน้อมนำมายังตุปาบุปผาราชาดวงดอกข้าวตอกดอกไม้มาวางไว้เป็นก้อนหน้าแต่งนำตานมีตังเครื่องสมณะบริขาร มีตังจนะบริวารตานกัปปิยะภัณฑาตานมวลฝูงนี้ล้อมมาทะปันนาตังไว้ตัดกังกองสองหน้า แห่งองค์พระแก้วเจ้าตังสามพระกัน เพื่อว่าจะมาสะสางวางเวรเกณฑ์หื้อเป็นอุตตมตานถวายแด่พระแก้วเจ้าตังสามพระกันว่าสันนี้เตี้ยงแต๊ดีหลี ขอองค์พระแก้วเจ้าตังสามพระกันจุ่งมีธรรมะเมตตาอ้อยนาเอ็นดูคุณาปฏิกาหารับเอาแล้ว เพื่อหื้อสมดังกำมักกำผาถนาแห่งสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ว่าสันนี้เตี้ยงแต๊ดีหลี โดยกุศลบุญญาภิรอยสีอันนี้นา สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายหากได้กระทำทักขิณาตานอุทิศบุญกุศล ไปถึงตนตัวแห่งต้านพระครูธรรมธรสุขสันต์สุจิตโต อันได้มรณภาพเสี้ยงชีวิตจากตนตาย ขอแน่บุญตานต้านตังหลายจุ่งไปจูจอดได้เข้ารอดอนุโมทนาแม้น ว่าตนตัวแห่งท่านพระครูธรรมธร สุขสันต์ สุจิตโต ได้มรณ อนุโมทนา เทวตา เทวดาเจ้าตนวิเศษ ตนมีฤทธิเดชเจ้าของธรรม ขออัญเชิญแนะนำเอาข้าวสารการกุศล หื้อได้บันดลเป็นพละผลผ่องแผ้วไปรอดแล้วถึงยังดวงวิญญาณของ ผู้และอนุโมทนา แม่นว่าดวงวิญญาณของท่านพระครูสุธรรมธร สุขสันต์ สุจิตโต ได้เถิงสุขาสุขเกษมอันวิเศษ สวรรค์ชั้นเทพเมืองบน หากบ่ได้เตียวหนเวียนว่ายลงมาเกิด เอากำเนิดเป็นคนด้วยเตจาพลัง สวรรค์สุขเกษมนิรันดร์ของแท้ คือว่าเวียงแก้วยอด มหาเนรปานนั้นจง ด้วยสีอันนี้นา สมณะศรัทธาและมูลศรัทธาผู้ข้าทั้งหลาย ตั้งตนตั้งคนหากกระทำได้แล้ว จะขออุทิศถวายฝากไปหา ยังฝูงเทพาอันเจิญจุงไว้ อันเคยอยู่ใกล้ขอบสีมา นบนิ้วน้อมยื่นภาษา พับไขว้เสียงจุองค์องค์ต้องท่านดาวจตุโลกเหลือเล็งลง ภายแผ่หื้อจื้นจงมาเถิงเทพเท้าราชองค์การอินทร์เจื้องเจ้าองค์เทพเจ้าแคว้นเมืองบน ย่อยืดลมแผ่ไทยผลทรงสัตย์แจ้ง แห่งดวงไทยหนอข้าเจ้า จื้อเมตไตรสามโลกได้ทั่วทั้งมวล เถิงหลอดยักษ์โหไอส่วนแผ่นไฟเฝ้าด่านดอยแดนตองหน้าพุทธผู้เนี่ยแห่ง เป็นคนเก่าสืบแต่เก่าแม่นเมืองบน ตั้งก็กำเติมนางฟ้าและใส่คนลงรุ่นไกลไทยแผ่ไว้ซึ่งบุญทาน พร้อมรอบปืนจุสันฐานยมพิบาลองค์เจิงเจ้าทนพระท้าวเวสสุวรรณ ตั้งหมู่ยอกและกุมพัน สันบกน้ำทั่วทั้งคงหายโศกเศร้าจื้นยินดี ตั้งนางนาฏไทยแม่ธรณีจำจื่อมันเมียดไม่ตาน ตั้งวงวานจุมพี่น้องจุติของขาดสันดาน พ่อแม่เจ้าลูกเลนหลานฝูงแอวอามอนมิ่งโมยภายแผ่โดยรอดเติงตัน ตั้งอาจริยาสั่งสอนธรรมเจียนจากแล้วมรณะปล่อย ตั้งฝูงเผ่ามิตรเข้าเครือใหญ่หลงแฝกดันสู่อาบาย แม้นว่าเขาท่านทั้งหลายได้ตายไปเป็นเปรตอสุรกายที่บ่ผาเสริฐ อัปปะเย ทุกขเต ทุกข์ลำเลิศ ตายแล้วเกิดเป็นผีทุกขละกะลีลำบาก ได้อดกลั้นข้าวยากคักแรงงาย วิตขาดซ้ำผ่อนสูญหาย เข้าและน้อมแผ่นอาภา ขอนาบุญเยื่องนินนา จุงไปหันต่อหน้ารีบเร็วปัน น้อมขึ้นสู่สวรรค์บนที่ลายป่องตังดี แทนสมบัติมากมายมีไหล เติมแท่งเติมสมปาน พญาเคราะห์เก้ามาการเวียนแวดเกลียวครอบเวียนคุยเตียวร่วมห้องสู่ลอยสีกับวิ่งพ้นอย่าเบาปานอาทิตย์จันทร์อังคารภายแผ่ รอดเติงเถิงพุทธันศุกร์เสาร์ราหูเกตอย่าเข้าเขตมาปานป่าปัจจตุโลกสี่ประการ แม้นว่าตัวด้อยมาปานบังเกิดเคราะห์ร้ายเยื่องสัทธโลลบหลีกพ้นอย่าลาวีนำโจกหือเถิงสะหลี แถมสมบัติมากมายมีรูปลาภล้วนจื่นจมบานอายุมันหน่อยืนนาน หายโศกเสียงอยู่หน่อคิงคน ขอนาบุญ ศลอันสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายหากกระทำในทีฆากาละวันนี้แล้ว มาบำรุงช่วยตัวตน พ้นจากกังวลเคราะห์ร้ายเยื่องโรคาแก่สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายนั้น จงยังมีเที่ยงแต่ดีหลีจริงทุกวัน เรียนเชิญทุกท่านตั้งนะโมพร้อมกันนะครับ จะถวายมตกภัต Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni Imāni mayaṃ bhante mayaṃ bhante matakabhattāni matakabhattāni saparivārāni saparivārāni bhikkhusaṅghassa bhikkhusaṅghassa oṇojayāma oṇojayāma. Sādhu no bhante sādhu no bhante bhikkhusaṅgho bhikkhusaṅgho imāni imāni matakabhattāni matakabhattāni saparivārāni saparivārāni paṭiggaṇhātu paṭiggaṇhātu amhākañceva amhākañceva mātāpitu mātāpitu ādīnañca ādīnañca ñātakānaṃ ñātakānaṃ kālaṭṭhakānaṃ kālaṭṭhakānaṃ dīgharattaṃ dīgharattaṃ hitāya hitāya sukhāya sukhāya. ข้าแด่พระสงฆ์ผู้เจริญ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย มตกภัตตาหาร มตกภัตตาหาร พร้อมทั้งของบริวาร พร้อมทั้งของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ แด่พระสงฆ์ แด่พระสงฆ์ ขอพระสงฆ์ ขอพระสงฆ์ จงรับ จงรับ ซึ่งมตกภัตตาหาร ซึ่งมตกภัตตาหาร พร้อมทั้งของบริวาร พร้อมทั้งของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ และความสุข และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย และผู้ที่ลาจากโลกนี้ และผู้ที่ลาจากโลกนี้ ไปแล้วนั้น ไปแล้วนั้น มีมารดาบิดา มีมารดาบิดา ปู่ย่าตายาย ปู่ย่าตายาย ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เป็นต้นด้วย เป็นต้นด้วย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ ลำดับต่อจากนี้ไปคณะศิษย์คณะท่านเจ้าภาพจะได้เข้าถวายกัปปิยภัณฑ์ไทยธรรม ซึ่งขอโอกาสพระมหาเถรานุเถระสักครู่หนึ่งนะครับ เพราะตอนนี้เวลา 10 นาฬิกา 35 นาทีโดยประมาณ ยังมีเวลาที่คณะศิษย์จะได้เข้าถวายกัปปิยภัณฑ์ไทยธรรมที่ได้จัดเตรียมมาอย่างประณีตเพื่อน้อมถวายอุทิศกุศลแด่ท่านดวงวิญญาณท่านพระครูวินัยธรสุขสันต์ สุจิตโต ดังนั้นขอโอกาสพระมหาเถระได้โปรดให้ความเมตตารอสักครู่หนึ่งนะครับ จะใช้เวลาสักครู่เพื่อกล่าวรายนามท่านเจ้าภาพเข้ารับ เข้าประเคนกัปปิยภัณฑ์และไทยธรรมตามลำดับนะครับ ลำดับแรกขอเรียนเชิญท่าน สส.สุรพล เกียรติชัยยากร ประธานสภาวัฒนธรรมจังหวัดเชียงใหม่ ได้เข้าถวายการบูชาพระรัตนตรัย หน้าโต๊ะหมู่บูชากันพระพุทธนะครับ ขอเรียนเชิญ เจ้าหน้าที่จะได้แนะนำให้เข้าถวายตามลำดับ อาตมาภาพจะได้กล่าวรายนามไปตลอดระยะนี้ และท่านก็เข้าถวายเลยนะครับ คณะของคุณนาบิล ไกรเดีย และคุณปฏิตา ขันแก้ว คุณสุรพงษ์ เนียนมงคล และครอบครัว กราบเรียนเชิญนะฮะ คุณทิตินันท์ ก่อสวัสดิ์วงศา คุณอาจารย์ภูริวัฒน์ ดอกเตอร์นิชารัตน์ รัศมีกุลวิทย์ ตลอดถึงคุณเกรซฟิลด์ และคณะคุณเกรซฟิลด์นะครับ คุณฟังซัมฮอต คุณวันจักร คุณปรียา คอโน โยมเข้าประเคนเลยนะ เจ้าที่จะแนะนำนะครับ เพราะว่าถ้าประเคนพร้อมกันจะไม่ทันนะครับ ท่านพลเอกยศนันท์ คุณธนวีณา รายเจริญ ท่านพลโทโชติพล โชติพล คุณกมลพันธ์ จันทร์อยู่ ท่านพลโทธารี คุณพัทธิภา วุฒิพานิช ท่านพลเอกกิติ พันเอกหญิงปัทมา สมสนั่น คุณพิษณุวัชระ คุณพัชรการ เจริญพัชรพร คุณนิกร และนาวาโททันตแพทย์หญิงสิริวิภา ประเสริฐสม ปัจจุบันเรียนเชิญ คุณผู้ช่วยศาสตราจารย์ทันตแพทย์หญิง ดร. ปิยนุช เพิ่มพานิช คุณปวรัตน์ พรหมรินทร์ คุณแม่ประวิทย์ จันทร์เจือบุญ ดร. สหัสโรจน์ คุณกัสมา คุณอนัญญา โรจน์เมธา คณะของท่านนาวาโทสรายุทธ ปิ่นทองคำ ตลอดถึงคุณธนชพร ตะทองคำ คุณนิสิต สังสุวรรณ อาตมาไม่ได้กล่าวนำนะฮะ ท่านอดีตผู้ว่าราชการจังหวัดแม่ฮ่องสอน และจังหวัดเพชรบูรณ์ ท่านสมศักดิ์ ท่านสืบศักดิ์ครับ ขออภัยนะครับ เพราะว่าเขียนมาแบบนี้นะฮะ ท่านสืบศักดิ์ เอี่ยมวิจารณ์นะครับ ก็ถึงคุณนพรัตน์ จันทร์เอี่ยม คุณชูหวัง หัตถกิจโกวิท คุณแม่ชีอัชรา ปุริมมจิต คุณสุรพงศ์ คุณฉันทนา พรหมทัต ท่านอาจารย์พระมหาญาณพงศ์ วัดหนองกวางนะครับ ขอท่านอาจารย์ท่านมหาญาณพงศ์ วัดหนองกวาง ประเคนหลวงปู่วิบูลย์ ภาวนานุสิทธิ์เลยนะครับ ที่ด้านหน้านะครับ ขออนุญาตนะครับ ท่านประธานกรรมการวัดพระธาตุศรีทองวรวิหาร ท่านกิจใจ ชัยอาจ อาจารย์ประเสริฐ แสงสุรินทร์ ไวยาวัจกรวัดพระธาตุศรีทองวรวิหาร พ่อหลวงคุณากร จันตา คุณแม่ประวิทย์ จันเจอบุญ คุณนิกร และนาวาโททันตแพทย์หญิง อันนี้กล่าวไปแล้วนะครับ คุณเปารัตน์ อาตมากล่าวไปแล้ว คุณอุษาพร แดงสุวรรณ รองศาสตราจารย์ ดร. นัชพล สิริสวัสดิ์ และครอบครัวนะครับ ขอเจริญพรเรียนเชิญ คุณท่านนายกอุดม คำวันนะฮะ ขอเจริญพรเรียนเชิญ คุณธนดล สิริสวัสดิ์ คุณชนัญชา สิริสวัสดิ์ นี่มากับท่าน ดร. รัชพลนะครับ คุณสิทธิโชค กิติรัตตกูล คุณพิพัฒนา กิติรัตตกูล คุณเสาวกุล เมืองแสน คุณสัมพันธ์ คงพนา คุณสวรรค์ คุณวรรณา แก้วบุญนำ คุณสุรชัย คุณสายทอง คงพนา ท่านอาจารย์อัศจรรย์ใจ คำป้อ ท่านโยมกิตติยา ปิ่นทองคำ คุณชุติยา กระจ่างพิมพ์ คุณแสงเดือน ด้วงบัว รองศาสตราจารย์ ดร. มาลีวรรณ เลิศสาครสิริ แม่ศรีสุภาอินทร์ แม่เฉลียว คำด้วง คุณสุพงศ์ คุณฉันทนา พรหมทัต คุณปวารี เสียงเพราะ คุณปรารี เสียงเพราะครับ คุณวงเดือน สอนชาวเรือ แม่วาสนา พนิชกุล ท่านแม่ชีผ่องพันธ์ ล่องทอง ท่านแม่ชีพัฒนา สไตรเกอร์ ท่านแม่ชีพรปวี เนียมสุวรรณ ท่านแม่ชีเสาวณี สิริอภินากิจ คุณพ่อประพันธ์ คำพิโร พ่อสมคิด แสนตันใจ พ่อสม พงษ์กาวี ประธานชมรมผู้สูงอายุอำเภอจอมทอง แม่หลวงบุญญาดา อุ่นใจจิน ผู้ใหญ่บ้านหมู่ที่ 2 บ้านหลวง ท่านสารวัตรกำนันนิพนธ์ แก้วชัยยา พ่อสุมินทร์ จินใจ พ่อหลวงพิสุทธิ์ ทิพยะ ท่านอาจารย์ปรีชา ปัญญาเทพ คุณอรณัฐ วงศ์วิกร คิดว่านะครับ ท่านอาจารย์เลื่อน กันทะใจ นะ อาตมาคิดว่าครบนะฮะ เดี๋ยวญาติโยมท่านใดที่อาตมาไม่ได้กล่าวนามไว้ก็ขออภัยไว้ ณ โอกาสนี้นะครับ โยมไม่ต้องเศร้าใจนะ น่าจะหมดแล้ว ท่านอาจารย์ผู้ประหลัดบอกว่าหมดแล้วนะ ท่านพระครูพุทธศาสตร์บอกว่าหมดแล้วนะครับ เราก็จะรับผิดร่วมกันนะครับ ถ้าไปไม่ทั่วถึงนะ กับพิธีกรกับพระ เหลืออีกห้าที่ ที่นิมนต์คณะศิษย์กุฏิปฏิบัติธรรมของอาจารย์สุขสันต์นะครับ ลุกเลย คณะศิษย์เลย เราไม่กล่าวนามนะ เพราะไม่รู้จัก ลุกโยม ห้าที่ ไปหาท่านอาจารย์พระครูพุทธศาสตร์สุประดิษฐ์เลย ห้าท่าน ข้างหลังเนี่ย โยมที่เตรียม ลุกโยม ลุก ลุก อย่าช้าโยม อย่าช้า ลุกก่อน ลุกก่อน สำเร็จก่อน มา ลุกเลย ลุกเลย ขออภัยโยมนะ ไม่ได้กล่าวนามนะโยม ครับ ลุกเลย ลุกเลย โยมไปช่วยกัน เอากุศลถวายท่านอาจารย์ในวันนี้ เพราะว่าวันนี้พระเดชพระคุณหลวงพ่อท่านเจ้าคุณ ดร.พระสุวรรณเมธี ท่านบอกว่า ตามสบายนนท์ ไม่ต้องรีบ นะ อ้าว สาธุ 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 รูปไหนที่ไม่ได้ก็เงียบไว้นะครับ ต่อไปพระสงฆ์ทั้งปวงจะได้อนุโมทนา เราท่านทั้งหลายคณะศิษย์จะได้กรวดน้ำน้อมอุทิศกุศลนี้แด่ท่านอาจารย์ อ๋อ เดี๋ยวแป๊บนึง ขอผู้จัดนะครับ อาจารย์ ลืมไปแล้ว ลืมอาจารย์ แม่หลวงเพ็ญจันทร์ มอบปฏิกะ ท่านวัฒนธรรม มอบ รับแทน รับแทนนะ รับแทน รับแทน มาละ เดี๋ยวขอกราบครับ Vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Adāsi me akāsi me ñātimittā sakhā ca me, petānaṃ dakkhiṇaṃ saraṇa iruṇṇaṃ vā soko vā yā vaññā paridevanā, na taṃ petānamatthāya evaṃ tiṭṭhanti ñātayo. Ayañca kho dakkhiṇā dinnā saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petāna pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Ratanattayānubhāvena ratanattayatejasā, dukkharogabhayā verā sokā sattu cupaddavā, anekā antarāyāpi vinassantu asesato. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Handa mayaṃ sādhukaraṃ karoma se. Sādhu, sādhu, sādhu. กราบอาราธนาและเรียนเชิญทุกรูปท่าน ได้ตั้งจิตตภาวนาเป็นเวลาประมาณ 64 วินาที กราบอาราธนาและเรียนเชิญครับ พอสมควรแก่เวลากล่าวคำหยาดน้ำอีตังแบบพื้นเมืองล้านนาพร้อมเพรียงกัน Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbāna hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā sukhitā hontu dukkhā pamuccantu. Sabbe ñātikā sukhitā hontu pamuccantu sabbe aññātikā sukhitā hontu dukkhā pamuccantu sabbe pisā sabbe sabbe petā sukhitā hontu dukkhā pamuccantu sabbe nakkhattā pamuccantu sabbe devā sukhitā hontu dukkhā pamuccantu sabbe ācariyupajjhāyā hontu dukkhā pamuccantu sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṭṭhānesu patiṭṭhitā dhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke dīpe laṅkādīpe sarīradhātuyo kesadhātuyo arahantaḍhātuyo cetiyaṃ kuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ mi sabbaso. กราบอาราธนาและเรียนเชิญทุกรูปท่านน้อมพนมมืออัญชุลีไปทางพระมหาเถระ พระเถรานุเถระทั้งนั้น วันตาน้อยโดยพร้อมเพรียงกัน Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. พร้อมกันนี้เฉพาะศรัทธากล่าวคำลาพระคุณเจ้าก่อนกลับบ้าน แต่อย่าเพิ่งกลับ เพราะพิธีการยังไม่เสร็จ กล่าวคำลาว่าไว้ก่อนเน้อ ว่าตามนะครับ Handa dāni mayaṃ bhante gacchāma. Bahukiccā mayaṃ bahukaranīyā. Rakkhāmi tumhe karoma yathā. Sādhu bhante. ขอพระอาจารย์เน้อ Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. ขะโยมเข้ามาเลย ขะโยมแต่ละหัววัดหัววาเข้ามาได้เลย ลำดับต่อจากนี้ไปจะได้ประกอบพิธีทอดผ้าบังสุกุล จะเรียนเชิญคณะศิษย์ท่านเจ้าภาพ ครั้งละ 10 ท่าน และอาราธนาพระสงฆ์ เข้าพิจารณาผ้าบังสุกุลครั้งละ 10 รูปตามลำดับนะครับ ระหว่างนี้รอพื้นที่ คณะศิษย์ของพระอาจารย์สุสานที่เป็นอุบาสกอุบาสิกาส่วนหนึ่ง ประมาณหกท่านนะครับ ห้าหกท่าน ไปยืนที่โต๊ะผ้าไตรนะฮะ ที่โยมชูหวังนะ ที่แม่หลวงหนู ขอโยมอุบาสกอุบาสิกา พระสงฆ์อยู่พิจารณาผ้าก่อนนะครับ ก่อนจะฉันนะครับ ขอเมตตาอาราธนาครูบาอาจารย์พระสงฆ์ได้ประจำอยู่ที่นั่งรับรองเดิมก่อนนะครับ ให้ลูกศิษย์เอาอะไรทานไปก่อน พระสงฆ์จะได้พิจารณาผ้าบังสุกุลอีกวาระหนึ่งนะครับ ขออนุญาตแจ้งคณะศิษย์ว่า จะเจริญพรเรียนเชิญคณะศิษย์ครั้งละ 10 ท่าน ทอดผ้าบังสุกุลตามลำดับ พระสงฆ์จะเข้าพิจารณาผ้าบังสุกุลครั้งละ 10 รูป จนเสร็จพิธี จนเสร็จที่กำหนดไว้นะครับ ลำดับแรกขอเจริญพรเรียนเชิญท่านสุรพล เกียรติชัยกร อดีตสมาชิกสภาผู้แทนราษฎรจังหวัดเชียงใหม่เก้าสมัย ประธานสภาวัฒนธรรมจังหวัดเชียงใหม่ ได้ทอดผ้าบังสุกุลไตร ในเบื้องต้นขอกราบอาราธนานิมนต์พระเดชพระคุณท่านพระครูวิทยารังสี ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ วัดพุทธนิมิตร เป็นองค์พิจารณาผ้าไตรบังสุกุลไตรเปิด ขอกราบอาราธนานิมนต์ครับ ลูกศิษย์ขนของเอามาตางหลังให้เนี่ย ย้อนหลังพระเจ้าเฮ้ย จะต้องไก่หน้าพิธี เอามาตางหลังอโศกเนี่ย ลูกศิษย์ขนของด้านหลังนะ คณะศิษยานุศิษย์นะครับ ได้โปรดพนมมือขึ้นในระหว่างที่พระเดชพระคุณท่านพระครูวิทยารังสี ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ได้พิจารณาผ้าไตรบังสุกุลนะครับ ขอเจริญพรเรียนเชิญคณะศิษย์รวม 10 ท่าน ได้ทอดผ้าบังสุกุลตามลำดับครับ พร้อมกันทั้ง 10 ท่านดังนี้ ท่านพลเอกยศนันท์ สายเจริญ ท่านพลโทโชติพล คุณกมลพันธ์ จันอยู่ ท่านพลโทธารี บุญพักที่มา วุฒิพานิช ท่านพลเอกกิติ ท่านพันเอกหญิงปัทมา สมสนั่น คุณพิษณุวัชระ คุณพัชราการ เจริญพัชรพร คุณธนชพร ตะทองคำ คุณนิสิต สังสุวรรณ ท่านสืบศักดิ์ ท่านสืบศักดิ์ เอี่ยมวิจารณ์ คุณนพรัตน์ จันเอี่ยม และคุณชูหวัง หัตถกิจโกวิท รวม 10 ท่าน ขอกราบอาราธนานิมนต์พระสงฆ์ในชุดที่หนึ่งที่ทางพระเจ้าหน้าที่ได้กราบอาราธนานิมนต์ได้เป็นองค์พิจารณาผ้าไตรบังสุกุลในชุดที่หนึ่ง 10 รูปนะครับ นุศิษย์ได้พนมมือขึ้นนะครับ ขณะนี้พระสงฆ์ในชุดที่หนึ่งจะได้พิจารณาผ้าไตรบังสุกุลครับ คณะศิษย์ผู้เข้าทอดผ้าบังสุกุลชุดที่สอง คุณสุรพงษ์ คุณจันทนา พรหมทัต พ่อหลวงคุณากร จันตา คุณแม่ประวิตร จันเจอบุญ คุณนิกร และนาวาโททันตแพทย์หญิงสิริวิภา ประเสริฐสม คุณปวรัตน์ พรหมรินทร์ คุณอุษาพร แดงสุวรรณ รองศาสตราจารย์ ดร. ณัชพล สิริวัฒน์ สิริสวัสดิ์ คุณธนดล สิริสวัสดิ์ คุณธนัชชา สิริสวัสดิ์ คุณสิทธิโชค กิตติรักตระกูล รวม 10 ท่าน ขอเจริญพรเรียนเชิญ ลำดับต่อไปขอนิมนต์พระสงฆ์ในพิธีชุดที่สองนะครับ ที่ได้รับอาราธนาจากเจ้าหน้าที่ ได้พิจารณาผ้าไตรบังสุกุลในชุดที่สองครับ ขอนิมนต์พระสงฆ์ในชุดที่สองนะครับ ขออนุโมทนาท่านเจ้าภาพคณะศิษย์ทุกท่านทุกคณะที่ได้มาตั้งโรงทานเพื่อในการนี้ ตลอดถึงคณะเจ้าภาพบริษัทสิริกรอิมเพรสชั่นนะ ที่ถวายร่มและถวายการประดับอีกหลายอย่างหลายประการในโอกาสนี้นะครับ คณะศิษย์ชุดที่สามรวม 10 ท่าน ขอเจริญพรเรียนเชิญคุณพิพัทรา กิตติรัตตกูล คุณเสาวสกุล เมืองแสน คุณสัมพันธ์ คงคณา คุณกฤษณา คงคณา คุณสวรรค์ คุณวรรณา แก้วบุญนำ คุณสุรชัย คุณสายทอง คงคณา อาจารย์อัศจรรย์ใจคำป้อ คุณกิตติยา ปิ่นทองคำ คุณชุติยา กระจ่างพิมพ์ คุณแสงเดือน ด้วงบัว รวม 10 ท่าน ขอเจริญพรเรียนเชิญ ลำดับต่อไปขอนิมนต์พระสงฆ์ในชุดที่สามนะครับ ได้เข้าพิจารณาผ้าไตรบังสุกุล โดยพระเจ้าหน้าที่จะได้พะเนียงขึ้นเพื่อพิจารณาผ้าไตรนะครับ ขอกราบอาราธนานิมนต์ครับ ขออนุโมทนาบุญย้อนหลังในส่วนของคณะศิษย์ในท่านพระอาจารย์สุขสันต์ นำโดยบริษัทสิริกรอิมเพรสชั่น จำกัด คลินิกทันตกรรมแอบโซลูท คุณนิกร นาวาโท ทันตแพทย์หญิงสิริวิภา ประเสริฐสม และคณะศิษย์ทุกท่านที่ได้น้อมถวายปัจจัยเพื่องานพระราชกุศลบูชาคุณและพิธีประชุมเพลิง ท่านพระครูเดชพร สุสาน สุจิตโต ในวันที่ 30 เมษายนในวันนี้ รวมทั้งหมด 163,220 บาท ขออนุโมทนาสาธุการ ให้คณะศิษย์ทุกท่านได้อนุโมทนาในส่วนนี้ด้วยนะครับ ขอเจริญพรเรียนเชิญคณะศิษย์ชุดที่ 4 รวม 10 ท่านดังนี้ รองศาสตราจารย์ ดร. มาลีวรรณ เลิศสาครสิริ แม่ศรีสุภาอินทร์ แม่เฉลียว คำดวง คุณสุรพงษ์ คุณฉันทนา พรหมพัฒน์ คุณปรารี เสียงเพราะ ท่านกิจใจ ชัยอาจ ประธานกรรมการพระราชสีน้ำทองวรวิหาร พ่ออุดม คำวรรณ คุณอดิศักดิ์ ก้อนสุรินทร์ คุณวัสนา พนิชกุล พ่อสุรินทร์ จินใจ รวม 10 ท่าน ขอเจริญพรเรียนเชิญครับ ในลำดับต่อไปขอกราบอาราธนาพระสงฆ์ในชุดที่ 4 ได้เข้าพิจารณาผ้าไตรบังสุกุลนะครับ โดยทางพระเจ้าหน้าที่จะได้กราบอาราธนานิมนต์พระเดชพระคุณในชุดที่ 4 นะครับ ได้ขึ้นพิจารณาผ้าไตรบังสุกุล ขอกราบอาราธนานิมนต์พระสงฆ์ในชุดที่ 4 ครับ ขออนุญาตประชาสัมพันธ์เพิ่มเติมนะครับ พระสงฆ์ที่ได้รับอาราธนานิมนต์อีกสักครู่เมื่อเสร็จพิธีพิจารณาผ้าไตรบังสุกุลแล้วจะได้นิมนต์ฉันที่ด้านหน้าศาลาบำเพ็ญบุญนะครับ คณะศิษย์ผู้เข้าทอดผ้าบังสุกุลชุดที่ 5 รวม 10 ท่าน ดังนี้ ท่านแม่ชีอัชรา ปุริมจิต ท่านแม่ชีผ่องพรรณ ล่องทอง ท่านแม่ชีพัฒนา สไตรเกอร์ ท่านแม่ชีพรปวี เนียมสุวรรณ พ่อหลวงประพันธ์ คำพิโล พ่อสมคิด แสนตันใจ พ่อสมพงษ์ กาวี แม่หลวงบุญญาดา อุ่นใจจิน สารวัตรกำนันนิพนธ์ แก้วชัยยา แม่มาลี เรือนคำ รวม 10 ท่าน ขอเจริญพรเรียนเชิญ เจริญพร เรียนเชิญคณะศิษย์คณะศรัทธาอีกหกท่านนะฮะ หกท่าน คุณอนิสา สมเนื้อ คุณอารี อรุณสิทธิ์ แม่ครูสุภาพ แสนใจบาน แม่วิไล สุจินต์ แม่แก้วเรือน สุตตาคำ พ่อหลวงทรงวุฒิ อินตยศ รวมหกท่าน ขอเจริญพร เรียนเชิญ แม่คุณเรียบร้อยแล้ว เอาเชิญ เชิญค่ะ เอาหนึ่ง เอาหนึ่ง สอง สาม เอาพ่อหลวงทรงวุฒิเชิญ สี่ พ่อหลวงทรง หากท่านว่าไม่ได้เจริญพร เรียนเชิญคณะศิษย์ท่านใดได้ทอดผ้าบังสุกุล อาตมาภาพและคณะผู้ปฏิบัติงานต้องขออภัยคณะศิษย์ท่านทั้งหลายมา ณ โอกาสนี้ เนื่องด้วยว่า พระสงฆ์หลายรูปท่านเดินทางมาไม่ถึงในที่บำเพ็ญกุศล ขอกราบอาราธนานิมนต์พระสงฆ์ในชุดที่หกนะครับ ได้เข้าพิจารณาผ้าไตรบังสุกุล ผ้าไตรสุดท้ายไตรนี้ ขอเจริญพรเรียนเชิญ นาวาโท ทันตแพทย์หญิงสิริวิภา ประเสริฐสม และคณะศิษย์ผู้ปฏิบัติธรรม ในส่วนของการปฏิบัติธรรมวิปัสสนากรรมฐานของพระอาจารย์สุขสันต์ทั้งหมดทุกท่านนะ ที่อยู่ในศาลานี้ ได้ทอดผ้าไตรบังสุกุลไตรสุดท้าย ก่อนที่เราจะเคลื่อนสรีระสังขารของท่านอาจารย์สู่สุสานเพื่อประกอบพิธีประชุมเพลิงกระดับสืบต่อไป ขอเจริญพรคณะศิษย์ทุกท่าน ได้ลุกขึ้นนะ ลุกขึ้นยืนเลยครับ ได้ โดยมีท่านนาวาโท ทันตแพทย์หญิงสิริวิภา ประเสริฐสม เป็นผู้แทนของเรา เป็นผู้นำของเรา เราท่านได้ติดตามเลยโยมนะ ไปจับต่อๆ กันไป ไปทอดผ้าบังสุกุลจับต่อๆ กัน คณะศิษย์อุบาสกอุบาสิกานะ ทุกท่านเลยไปนะครับ มีเวลานะครับ ขออภัยนะครับ คณะศิษย์ทุกท่านเชิญเลยนะ อุบาสกอุบาสิกาทุกท่าน ผู้ปฏิบัติงาน ผู้ที่ปฏิบัติธรรม ผู้ที่อยู่รับใช้ท่านอาจารย์ เชิญทุกท่าน ซึ่งโอกาสนี้ กราบขออนุญาตครูบาอาจารย์พระสงฆ์ พระเจ้าอาวาส ได้เชิญท่านนาวาโท ทันตแพทย์หญิงสิริวิภา ประเสริฐสม ได้เป็นผู้แทนคณะศิษย์ทั้งปวง ได้ทอดผ้าบังสุกุลไตรสุดท้าย ทุกท่านตามไปเลยครับ ตามไปเลย ตามไปมาด้วยกัน ตามไป ตามไปด้วยกัน ด้วยกัน ด้วยกัน ครับ ด้วยกัน สุดท้ายแล้ว เข้าไปเลย เข้าไปเลย ด้วยกัน ครับ ในลำดับต่อไป เกล้าในนามคณะศิษยานุศิษย์ ขอกราบอาราธนาพระเดชพระคุณท่านพระครูสุนทรธรรมานุโยค ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุผงขาว อำเภอดอยหล่อ ได้เป็นองค์พิจารณาผ้าไตรบังสุกุลไตรปิด คุณโยมเปิดทางให้หลวงพ่อได้เข้าพิจารณาผ้าไตรบังสุกุลไตรปิดด้วยนะครับ คณะศิษย์อยู่ข้างๆ นะ พนมมือขึ้นนะครับ พนมมือ เราจะได้ทอดผ้าไตรบังสุกุลไตรปิดถวายพระอาจารย์ นิมนต์คณะสงฆ์ พระสงฆ์ที่ได้รับอาราธนานิมนต์นะครับ นิมนต์ได้เข้าสู่ ได้ฉันภัตตาหารที่เต็นท์ด้านนอกนะครับ ที่ด้านหน้าศาลาบำเพ็ญบุญนะครับ ขอนิมนต์ทุกรูปนะครับ ได้เข้าสู่โต๊ะที่ฉันภัตตาหารนะครับ ที่เต็นท์ด้านทิศตะวันตกนะครับ ขอนิมนต์ คณะศิษย์ทุกท่านนะครับ ได้ไปยกประเคนถวายภัตตาหาร